హలో ఎవ్రీబడి, వెల్కమ్ టు మై ఛానల్. ఆర్ యూ రెడీ చిల్డ్రన్ ఆల్ ఆఫ్ యూ? టుడే లెటర్స్ లర్న్ కలెక్టివ్ నౌన్. వాట్ ఈజ్ కలెక్టివ్ నౌన్? ఓకే, సి హియర్ దేర్ ఆర్ సమ్ ఎగ్జాంపుల్స్. లెటర్స్ మ్యాచ్ దీస్ వర్డ్స్, కరెక్ట్ దీస్ వర్డ్స్ అండ్ లెట్ మీ ఎక్స్ప్లెయిన్ వాట్ ఈస్ కలెక్టివ్ నౌన్ అండ్ లెట్ మీ ఎక్స్ప్లెయిన్ ఈచ్ వర్డ్, ఈచ్ కలెక్టివ్ నౌన్. ఓకే, లెటర్స్ సీ నౌ. సి we say that a flock of birds is flying in the sky. The word flock stands for a group of birds. So bird is singular, birds are plural. Okay, birds are plural, so bird is singular. Birds means more than one. Here when large number of birds we say flock of birds. Telugulo manam em antam flock of birds ante gumpuga. అరే పిచ్చుకలు చూసారా ఎంత గుంపుగా వెళ్తున్నాయో అంటాం కదా, దాన్నే ఇంగ్లీష్లో ఫ్లాక్ ఆఫ్ బర్డ్స్ అని అంటారు. ఫ్లాక్ ఆఫ్ బర్డ్స్, ఓకే, గ్రూప్ ఆఫ్ ఫ్లాక్ ఆఫ్ బర్డ్స్ మీన్స్ ఏ లార్జ్ గ్రూప్ ఆఫ్ బర్డ్స్, దట్ ఈస్ ద కలెక్టివ్ నౌన్. హియర్ ద ఫ్లాక్ ఆఫ్ బర్డ్స్ ఈజ్ కలెక్టివ్ నౌన్. బర్డ్ ఈజ్ సింగులర్, బర్డ్స్ ఆర్ ప్లూరల్. బట్ వెన్ వీ కమ్ టు కలెక్టివ్ నౌన్, ఫ్లాక్ ఆఫ్ బర్డ్స్ ఈజ్ నోన్ యాజ్ ఏ collective noun, because flock means large number, group of birds or whatever it may be. Okay, now next, nouns that name groups of people, animals or things are called collective noun. Understand what is the meaning of collective noun? Whether it may be group of people, group of animals, group of things or whatever it may be, large number of people, large number of animals or large number of things comes under collective noun. So all these collective nouns have different words. Let us see, for example, a library of books. What is the meaning of library of books? You know what is the meaning of library means the place where we see many kinds of books. So here the library of books means number of books, collection of different kinds of books. That is known as collective noun. Library of books means collection of books, collection of magazines, collection of different kinds of books. That is known as library of books. Okay, this is the collective noun of books. Library of books means different kinds of collection. Next is team of footballers. Team of footballers means team means what is the meaning of team? Team means group of players who play together. Team ante jattu, telugulo team ante jattu, jattuga aatagaallu, jattuga jattu ante lot of people, number of, more than two. Okay, danni team of footballers antam. Next is curtain of milk. Curtain ante ee milk anedi uncountable noun. So ee milk dentlone and we have to pour some in somewhere else, isn't it? So here carton of milk means, carton means that is a box or container. Okay, box or container of a milk, container. Here carton of milk means container of a milk, whether it may be a box or whatever the container it may be. So carton of milk means container of milk. Now here there are some words which are given, we have to match these word this with correct collective noun. Okay, now let us see, match this correctly. A pack. Pack means katta. Okay, pack ante pack of wools, pack of cards. Okay, so pack of wools ante ikkada gumpu, katta, moota. So pack of, when we match from these words, we have to choose the correct word from these words. So pack of wools. Okay, pack of wools. Wolf is singular, wolf is plural. Next, a fleet. Which matches with a fleet? A fleet of sheep, a fleet of ships, fleet of ships. Ships ante padavalu. So more than one, chala gumpuga padavalu unte ee fleet ante kuda gumpe. ఫ్లీట్ అంటే కూడా గుంపే. దీన్ని కానీ దీన్ని ఈ ప్యాక్ అంటే ప్యాక్ని గుంపు, కట్ట, మూట అంటాం, కానీ
ఫ్లీట్ని మాత్రం మూట కట్ట అనము. ఇది ఫ్లాట్ ఫ్లీట్ అంటే గుంపు, చాలా మోర్ దాన్ వన్ చాలా చాలా షిప్స్. ఓకే, మోర్ దాన్ వన్ అ నంబర్ ఆఫ్ షిప్స్ ఆర్ నోన్ యాజ్ ఎ ఫ్లీట్ ఆఫ్ షిప్స్. దిస్ ఈజ్ ఎ కలెక్టివ్ నౌన్ ఫర్ షిప్. సో నెక్స్ట్ ఈజ్ ఎ బంచ్ ఆఫ్. వాట్ ఈస్ ద బంచ్ ఆఫ్? ఎ బంచ్ ఆఫ్ ఫ్లవర్స్, ఎ బంచ్ ఆఫ్ కీస్, ఎ బంచ్ ఆఫ్ గ్రేప్స్. బంచ్ అంటే ఏంది? గుత్తి. బంచ్ అంటే తెలుగులో గుత్తి. ఓకేనా? దాన్ని ఎ ఫ్లీట్ ఆఫ్ ఫ్లవర్స్. మీకైతే బనానా తెలుసు, అవునా? బనానా యొక్క గుత్తి తెలుసు, బనానా బంచ్ ఆఫ్ బనానాస్ తెలుసు. దీన్ని కూడా మనం బంచ్ ఆఫ్ కీస్ అని అంటాము. సో దిస్ ఈస్ ద బంచ్ ఆఫ్ కీస్. ఇట్ ఈస్ కలెక్టివ్ నౌన్. కలెక్టివ్గా అన్ని కలిసి కలెక్టివ్గా ఉన్నాయి కాబట్టి యాజ్ దే ఆర్ కలెక్టివ్లీ టుగెదర్, సో దీస్ ఆర్ నోన్ యాజ్ బంచ్ ఆఫ్ కీస్. సో బంచ్ అంటే గుత్తి, తాళాల గుత్తి కానివ్వండి, ఫ్లవర్స్ గుత్తి కానివ్వండి, గ్రేప్స్ గుత్తి కానివ్వండి, దాన్ని ఏ బంచ్ ఆఫ్ ఫ్లవర్స్. దిస్ ఈస్ ద కలెక్టివ్ నౌన్ ఆఫ్ ఏ బంచ్ ఆఫ్ ఫ్లవర్స్ ఆర్ ఏ బంచ్ ఆఫ్ కీస్ ఆర్ ఏ బంచ్ ఆఫ్ గ్రేప్స్. నౌ నెక్స్ట్ ఎ గ్యాగిల్. వాట్ ఈస్ ద కరెక్ట్ వర్డ్ ఫర్ ద గ్యాగిల్? ఎ గ్యాగిల్ ఆఫ్ గీస్, ఎ గ్యాగిల్ ఆఫ్ గీస్. గ్యాగిల్ అంటే ఇక్కడ మంద. ఓకే, గ్యాగిల్ అంటే మంద, గూస్ గీస్ ఇవి. సో హియర్ ఎ లార్జ్ ఎగ్, ఎ గ్యాగిల్ ఆఫ్ గీస్. గీస్ ఇది గీస్ అంటే ప్లూరల్, సింగులర్ వచ్చేసి గూస్. ఓకే, సింగులర్ వచ్చేసి గూస్. గూస్ మీన్స్ లార్జ్ నంబర్ ఆఫ్, గ్యాగుల్ మీన్స్ లార్జ్ నంబర్, లార్జ్ నంబర్ ఆఫ్ మందగా ఉన్నటువంటి గీస్ అంటే బాతులు. ఓకే, లార్జ్ నంబర్ ఆఫ్ బాతు జాతికి చెందిందే గూస్ అండ్ గీస్, సింగులర్ అండ్ ప్లూరల్. ఏ గ్యాగుల్ ఆఫ్ గీస్ అంటే గుంపుగా మందగా ఉన్నటువంటి బాతులు. ఓకే, నెక్స్ట్ ఈజ్ ఎ క్లాస్ ఆఫ్ స్టూడెంట్స్. ఎ క్లాస్ ఆఫ్ స్టూడెంట్స్ అంటే ఒక తరగతికి చెందినటువంటి పిల్లలు. ఓకే, ఒక తరగతి గదిలో ఉన్నటువంటి పిల్లలు, ఒక తరగతి గదికి చెందినటువంటి పిల్లలు. ఎ క్లాస్ ఆఫ్ స్టూడెంట్స్ మీన్స్ ద స్టూడెంట్స్ హూ ఆర్ ఇన్ ద క్లాస్. ఓకే, ద క్లాస్ ఆఫ్ స్టూడెంట్స్. దిస్ ఈస్ ద స్టూడెంట్ ఈజ్ సింగులర్, స్టూడెంట్స్ ఆర్ ప్లూరల్. హౌ మెనీ స్టూడెంట్స్? ఎ క్లాస్ ఆఫ్ స్టూడెంట్స్, ఒక క్లాస్లో ఉన్నటువంటి పిల్లలు. దిస్ ఈస్ ద కలెక్టివ్ నౌన్ ఆఫ్ స్టూడెంట్స్. నెక్స్ట్ ఎ క్రూ ఆఫ్ సెయిలర్స్. సెయిలర్ ఈజ్ సింగులర్ బట్ సెయిలర్స్ ఈజ్ ప్లూరల్. బట్ వెన్ వీ కమ్ టు కలెక్టివ్ నౌన్ ఎ క్రూ ఆఫ్ సెయిలర్స్. క్రూ అంటే సెయిలర్స్ మీన్స్ ద పర్సన్ హూ సెయిల్ ఆన్ ద బోట్ ఓర్ షిప్ ఓర్ వాట్ ఎవర్ ఇట్ మే బి. సో నావికులు, నావ పైన ఉండేటువంటి సిబ్బందిని సెయిలర్స్ అంటున్నాం, అవునా? నావికుల సిబ్బంది. క్రూ మీన్స్ సిబ్బంది, నావికుల సిబ్బంది. ఎ క్రూ ఆఫ్ సెయిలర్స్ మీన్స్ నంబర్ ఆఫ్, ఎ లార్జ్ గ్రూప్ ఆఫ్ పీపుల్ హూ సెయిల్, దే ఆర్ నోన్ యాజ్ సెయిలర్స్. సో ద కలెక్టివ్ నౌన్ ఈస్ ఎ క్రూ ఆఫ్ సెయిలర్స్. నౌ నెక్స్ట్ ఎ స్కూల్ ఆఫ్ వేల్స్. యాక్చువల్లీ ఫర్ వేల్స్, వేల్స్ అంటే మొసలి. వేల్ ఈజ్ సింగులర్, వేల్స్ ఆర్ ప్లూరల్. ఓకే, మొసలి చాలా గ్రూప్, లార్జ్ నెంబర్ ఆఫ్ గ్రూప్ ఆఫ్ సెయిలర్స్ ఆర్ నోన్ యాజ్ ఏ గ్రూప్ ఆఫ్ సెయిలర్స్. యాక్చువల్లీ ఏ గ్రూప్ ఆఫ్ వేల్స్ యాక్చువల్లీ ఏ గ్రూప్ ఆఫ్ యాక్చువల్లీ ఏ ఇన్స్టెడ్ ఆఫ్ ఏ స్కూల్ వీ సే ఎ పోడ్ ఆఫ్ వేల్స్. ఎ పోడ్ ఆఫ్ వేల్స్ ఈజ్ ద కరెక్ట్ వర్డ్ ఫర్ వేల్స్, కలెక్టివ్ నౌన్ ఫర్ వేల్స్. ఎ పోడ్ ఆఫ్ వేల్ ఈజ్ కరెక్ట్ ఫర్ collective noun of whales. But we can also say a school of whales, a pod of whales, a herd of whales or a troop of whales also we can say for collective noun of whales. Now next is a core of sailors. What is the meaning of core? Core ante brundamu. Okay, the number of a group of people, a group of singers are known as a core of singers. Gayakulu, singers ante gayakulu, paata paade varu. Okay, next is a cluster of trees. A cluster ante chetla samudayamu ante together, group of trees together, that means closely, which are grown closely,
చాలా దగ్గర దగ్గరగా పెరిగినటువంటి చెట్లని, అంటే చెట్ల సముదాయము సమూహము దగ్గర దగ్గర పెరిగినటువంటి చెట్లని ఏమంటాము మనము, ఏ క్లస్టర్ ఆఫ్ ట్రీస్. ఓకే, ద ట్రీస్ ఎ గ్రూప్ ఆఫ్ ట్రీస్ టుగెదర్ క్లోజ్ టుగెదర్ ఆర్ నోన్ యాజ్ ఏ క్లస్టర్ ఆఫ్ ట్రీస్. నెక్స్ట్ ఏ బండిల్ ఆఫ్ స్టిక్స్. ఏ బండిల్ ఆఫ్ స్టిక్స్ మీన్స్ నంబర్ ఆఫ్ బండిల్ మీన్స్ నంబర్ ఆఫ్ స్టిక్స్ టైడ్ టుగెదర్, అంటే ఒక కట్టగా కట్టినటువంటి కర్రలు, ఒక కట్టగా కట్టినటువంటి కర్రలని ఏ బండిల్ ఆఫ్ స్టిక్స్ అని అంటాము. ఓకే, దిస్ ఈజ్ నోన్ యాజ్ కలెక్టివ్ నౌన్ ఫర్ స్టిక్స్. నౌ నెక్స్ట్ లెట్ అస్ సీ సమ్ మోర్ ఎగ్జాంపుల్స్. ఏ హర్డ్ ఆఫ్ బఫెలోస్ కేమ్ ఇన్ టు అవర్ గార్డెన్ అండ్ ఎయిట్ అప్ ఆల్ ద ప్లాంట్స్. ఏ హర్డ్ ఆఫ్ బఫెలోస్ అంటే గుంపుగా, గ్రూప్ ఆఫ్ బఫెలోస్. ఓకేనా, ఏ గ్రూప్ ఆఫ్ బఫెలోస్ వచ్చేసి ఏమైంది, దే కేమ్ ఇన్ టు ద గార్డెన్ అండ్ ఎయిట్ అప్ ఆల్ ద ప్లాంట్స్, నా ప్లాంట్స్ చెట్లను మొత్తం తినేసినవి. ఓకే, ఏ హర్డ్ మీన్స్ గుంపుగా వచ్చినటువంటివి మందగా లేదా మందగా ఆల్ టుగెదర్. ఓకేనా, ఆల్ టుగెదర్ పశువులు వచ్చేసి అన్ని తినేసినాయి. మంద హర్డ్ అంటే మంద అనొచ్చు, గుంపు అనొచ్చు. ఓకేనా, ద కలెక్టివ్ నౌన్. నెక్స్ట్ లాస్ట్ నైట్ రానూస్ డాగ్ గేవ్ బర్త్ టు ఏ లిట్టర్ ఆఫ్ పప్పీస్. లిట్టర్ మీన్స్ దిస్ వర్డ్ ఈజ్ యూజ్డ్ ఫర్ డాగ్స్ అండ్ క్యాట్స్, గ్రూప్ ఆఫ్ డాగ్స్ అండ్ క్యాట్స్. ఒకే జాతికి చెందినటువంటి క్యాట్స్ కానీ, ఒకే జాతికి చెందినటువంటి డాగ్స్ కానీ, అంటే ఒకే మమ్మీకి పుట్టినటువంటి పప్పీస్ కానీ అండి, క్యాట్స్ కానీ, గ్రూప్ ఆఫ్ యానిమల్స్ని లిట్టర్ ఆఫ్ పప్పీస్, లిట్టర్ ఆఫ్ క్యాట్స్ అని అంటాము. లిట్టర్ అంటే ఏ గ్రూప్ ఆఫ్ యానిమల్స్, గ్రూప్ ఆఫ్ స్మాల్ పప్పీస్, గ్రూప్ ఆఫ్ స్మాల్ బేబీస్, పశువులకు పుట్టేటువంటి వాటిని స్పెషల్గా డాగ్స్ అండ్ క్యాట్స్ వాళ్ళ మమ్మీకి డెలివరీ అయినప్పుడు ఉండేటువంటి నెంబర్ ఆఫ్ బేబీస్ని మనము లిట్టర్ ఆఫ్ పప్పీస్ అని అంటాము. లిట్టర్ ఆఫ్ క్యాట్స్ కానివ్వండి, లిట్టర్ ఆఫ్ డాగ్స్ కానివ్వండి. ఓకేనా, మాధవ్ వాస్ చేస్డ్ బై ఏ స్వామ్ ఆఫ్ బీస్. స్వామ్ అంటే గ్రూప్ ఆఫ్ తేనెటీగలు, బీస్ అంటే తేనెటీగలు. ఓకే, అవి దీని కలెక్టివ్ నౌన్ ఏంటి, స్వామ్ ఆఫ్ బీస్ అంటే గుంపు, గ్రూప్ ఆఫ్ ఏ లార్జ్ నంబర్ ఆఫ్ ఏ బిగ్ గ్రూప్ ఆఫ్ బీస్, దట్ ఈస్ నోన్ యాజ్ స్వామ్ ఆఫ్ బీస్. ఓకే, మోర్ దాన్ వన్ లార్జ్ నంబర్ ఆఫ్ బీస్ ఆర్ నోన్ యాజ్ గ్రూప్ ఆఫ్ బీస్ ఆర్ నోన్ యాజ్ స్వామ్ ఆఫ్ బీస్. మాధవ్ వాస్ చేస్డ్ అంటే మాధవ్ వెంబడి, చేజ్ అంటే వెంబడించడం, మాధవ్ వాస్ చేస్డ్ అంటే ఒక పెద్ద గ్రూప్ ఆఫ్ బీస్, హనీ బీస్ మాధవ్ వెంబడి పడ్డది అన్నట్టు. నెక్స్ట్ ఈజ్ ఏ బిగ్ క్రౌడ్ ఆఫ్ పీపుల్ కలెక్టెడ్ అరౌండ్ ద స్పీకర్. ఏ బిగ్ క్రౌడ్ ఆఫ్ పీపుల్, క్రౌడ్ అంటే ఏంటి ఇక్కడ గుంపు, ఏ క్రౌడ్ ఆఫ్ పీపుల్ కలెక్టెడ్ అరౌండ్ ద స్పీకర్. ఒక వ్యక్తి మాట్లాడుతుంటే, ఒక వక్త మాట్లాడుతుంటే ఆయన చుట్టూగా క్రౌడ్ ఆఫ్ పీపుల్. ఓకేనా, క్రౌడ్ ఆఫ్ పీపుల్ అంటే గుంపు, ఆయన చుట్టూ గుంపు చేరడం అని అని అర్థం. దిస్ ఇస్ కలెక్టివ్ నౌన్ ఆఫ్ పీపుల్. దెన్ ద విండ్ బ్లూ అవే మై పైల్ ఆఫ్ పేపర్స్. పైల్ ఆఫ్ పేపర్స్, పైల్ అంటే హీప్, పైల్ అన్నా ఒకటే, హీప్ అన్నా ఒకటే, హీప్ అంటే కట్ట. ఓకేనా, కుప్పగా పోసినటువంటి, పేర్చినటువంటి పేపర్స్ లేదా ఒకదానిపై ఒకటి పేర్చబడిన, ఓకేనా, వన్ ఆన్ ద అనదర్. ఓకే, వన్ ఆఫ్టర్ ద అదర్, ఒకదానిపైన. ఓకేనా, ద కలెక్టివ్ పేపర్స్ విచ్ ఆర్ ఓన్ వన్ ఆన్ అనదర్, ద పైల్ ఆఫ్ పేపర్స్ ఆర్ నోన్ యాజ్ హీప్ ఆఫ్ పేపర్స్ ఆల్సో. అండ్ కుప్పగా ఉన్నటువంటి పేపర్స్, ఒకదానిపైన ఒకటి పేర్చబడినటువంటి పేపర్స్ని పైల్ ఆఫ్ పేపర్స్ అని అంటాము. నౌ నెక్స్ట్ ఈజ్ ద ఆర్మీ ఆఫ్ సోల్జర్స్ అడ్వాన్స్ త్రూ ద డెజర్ట్. ద ఆర్మీ, ఆర్మీ ఆఫ్ సోల్జర్స్ మీన్స్ లార్జ్ నంబర్ ఆఫ్, ఆర్మీ ఆఫ్ సోల్జర్స్, సోల్జర్స్ అంటే సైనికులు, అవునా, ఆర్మీ ఆఫ్ సోల్జర్స్ అంటే సైనికుల సైన్యం, సైనికుల సైన్యాన్ని ఆర్మీ ఆఫ్ సోల్జర్స్ అని అంటాము. దే ఆర్ లార్జ్ నంబర్ ఆఫ్ ట్రైన్డ్ పర్సన్స్ ఫర్ వార్, దే ఆర్ నోన్ యాజ్ సోల్జర్స్. దే ఆర్ అడ్వాన్స్ త్రూ ద డెజర్ట్. ఓకే, దే ఆర్ గోయింగ్ త్రూ ద డెజర్ట్. దెన్ నెక్స్ట్ ఈజ్ ద గ్యాంగ్ ఆఫ్ రోబర్స్. ద గ్యాంగ్ ఆఫ్ రోబర్స్ హ్యాస్ బీన్ కాట్ బై ద పులీస్. ద గ్యాంగ్ ఆఫ్ రోబర్స్ మీన్స్
గ్రూప్ ఆఫ్ క్రిమినల్స్, గ్యాంగ్ మీన్స్ గ్రూప్ ఆఫ్ రోబర్స్ మీన్స్ క్రిమినల్స్, గ్యాంగ్ ఆఫ్ రోబర్స్ మీన్స్ గ్రూప్ ఆఫ్ క్రిమినల్స్ హూ వర్క్ టుగెదర్, ఓకేనా? అంటే మూట, మూటగా చేరినటువంటి దొంగలు, ఓకే, వాళ్ళని పోలీస్ వాళ్ళు పట్టుకున్నారు. దే కాట్, దే హ్యావ్ బీన్ కాట్ బై ద పోలీస్. ద గ్యాంగ్ ఆఫ్ రోబర్స్ ఈస్ ద కలెక్టివ్ నౌన్ ఆఫ్ రోబర్. దెన్ ద బాయ్ ఫెల్ ఓవర్ ఎ హీప్ ఆఫ్ పెబుల్స్. హీప్ ఆఫ్ పెబుల్స్ మీన్స్ హీప్ అంటే కలెక్షన్ ఆఫ్ స్టోన్. హీప్ ఆఫ్ పెబుల్స్ మీన్స్ కలెక్షన్ ఆఫ్ స్టోన్స్, అంటే గులకరాళ్ళ కుప్ప, గులకరాళ్ళ కుప్ప, పైల్. హీప్ వీ కెన్ సే హీప్ అండ్ వీ కెన్ ఆల్సో సే పైల్ ఆఫ్ పెబుల్స్. పెబుల్ అంటే, పెబుల్స్ అంటే గులకరాళ్ళు, గులకరాళ్ళ యొక్క కుప్ప, కలెక్షన్ ఆఫ్ స్టోన్స్. హోప్ యూ అండర్స్టూడ్. ప్లీజ్ ప్రాక్టీస్ మోర్ అండ్ మోర్ ఫర్ కలెక్టివ్ నౌన్ అండ్ లెట్ అస్ లెర్న్ సమ్ మోర్ కలెక్టివ్ నౌన్స్ ఇన్ ద నెక్స్ట్ వీడియో. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.